لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين، وسلم تسليما كثيرا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ދަރުސް އަޑުއެއްސެވުމަށްޓަކާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މައުޟޫޢަކީ އިމްތިޙާނުގެ މުޞީބާތުގެ ދަނޑިވަޅުގަ މުއުމިނު މީހާގެ މައުޤިފް. އެގޮތުން ޢިލްމުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް މުޞީބާތްތައް ކުރިމަތި ކުރައްވާ ޙިކުމަތްތައް ބަޔާން ކުރައްވާފަވޭ. އެއީ ކީއްކުރަން ކުރައްވާ ކަމެއްތޯ؟ އޭގެ ތެރެއިން އެއް ޙިކުމަތާ ބެހޭގޮތުން ވާހަކަ ދެކެވުން މިދަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ މުޞީބާތް ކުރިމަތި ކުރައްވަނީ، އެކަލާނގެ އަޅުތަކުން އެކަލާނގެ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. އެއީ އީމާންކަމުގަ ތެދުވެރިންނާ ދޮގުވެރިން ފާޅު ކުރެއްވުމަށްޓަކާ. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން އެބަ އިމްތިޙާނު ކުރައްވާ ނިޢުމަތްތައް ދެއްވައިގެން. އެއީ ދެން އަދި މި މައުޟޫޢާ ތަންކޮޅެއް ދުރު ވާހަކައެއް އެއީ. އެހެން ނަމަވެސް، މި މައުޟޫޢުގެ ދަށުން ބަޔާންކުރުން އެކަށީގެންވާ ވާހަކައެއް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން މައިގަނޑު ދެ ގޮތަކަށް މި އިމްތިޙާނު ކުރައްވަނީ. އެއްގޮތުގެ ވާހަކަ އެ ދިޔައީ ބަޔާންވެގެން، މުޞީބާތްތައް ކުރިމަތި ކުރައްވައިގެން، ހިތާމަތައް ކުރިމަތި ކުރައްވައިގެން، ދެރަތައް ކުރިމަތި ކުރައްވައިގެން، ބަލި މަޑުކަން ކުރިމަތި ކުރައްވައިގެން. ދެން އަނެއްގޮތަކީ އެކަލާނގެ ތަނަވަސްކަން ދެއްވައިގެން، ނިޢުމަތްތައް ދެއްވައިގެން، ފާގަތިކަން ދެއްވައިގެން، އުފާވެރިކަން ދެއްވައިގެން އިމްތިޙާނު ކުރެއްވުން. އެއީ ކީއްކުރަން؟ އެއީ އެކަލާނގެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވޭތޯ ބެއްލެވުމަށްޓަކާ. ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް އެކަލާނގެ ދެއްވާ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރުމަށް އަންގަވާފަވޭ. އަދި ޝުކުރު އަދާ ކުރާ ކަމުގަ ވާ ނަމަ، އިތުރު ކޮށްދެއްވާނެ ކަމަށް އެބަ އަންގަވާފަ. އިތުރު ކޮށްދެއްވާނެ ކަމަށް. لئن شكرتم لأزيدنكم. ﷲ ވަޙީ ކުރައްވަނީ، لئن شكرتم لأزيدنكم. ތިޔަބައިމީހުން ޝުކުރުވެރިވާ ކަމުގަ ވާ ނަމަ، ﷲގެ ނިޢުމަތްތަކަށް ތިޔަބައިމީހުން ޝުކުރުވެރިވާ ކަމުގަ ވާ ނަމަ، ﷲ ވަޙީ ކުރައްވަނީ، لأزيدنكم. ތިޔަބައިމީހުންނަށް ތިމަން ﷲ އިތުރު ކޮށްދެއްވާ ހުށީމޭ. އެ ނިޢުމަތްތައް އިތުރު ކޮށްދެއްވާ ހުށީމޭ. ولئن كفرتم، އަދި އެ ނިޢުމަތްތަކަށް ތިޔަބައިމީހުން ޙަރާންކޯރު ވެއްޖެ ކަމުގަ ވާ ނަމަ، އެއަށް އިންކާރު ކޮށްފި ކަމުގަ ވާ ނަމަ، إن عذابي لشديد، ހަނދާން ކުރާށި ތިމަން ﷲގެ ޢަޒާބު ގަދަފަދަވެގެން ވާކަން. އެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާނުކޮށްފިއްޔާ ޢަޒާބު އެބައޮތް. ޝުކުރު އަދާކޮށްފިއްޔާ ﷲ އިތުރުވެސް އެބަ ކޮށްދެއްވާ، އަދި އަޖުރުވެސް އެބަ ދެއްވާ. ދެން އެކަލާނގެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާ ކުރަނީ ކިހިނެއް؟ ކުރެވޭނީ ކިހިނެއް؟ ހަމައެކަނި އުފާވެރިކަމެއް ލިބުނީމާ، ނުވަތަ ނިޢުމަތެއް ލިބުނީމާ، ތަނަވަސްކަން ލިބުނީމާ، އަލްޙަމްދުލިއްލާހި އެހެން ބުނުންތަ؟ ހަމައެކަނި އެހެން ބުނުމެއް ނޫން. އެ ޢަމަލުން އެކަން ދައްކަން ޖެހޭ. ﷲ އަށް ޝުކުރު އަދާ ކުރެވޭނީ ޢަމަލުން އެކަން ދެއްކީމާ. ހަމައެކަނި ދުލުން ﷲ އަށް ތިމަންނަ ޝުކުރުވެރިވަމޭ އެހެން ބުނެގެން ޝުކުރު އަދާ ކުރި ކަމަކަށް ނުވާނެ. ޢަމަލުން އެކަން ދައްކަން ޖެހޭނެ. ތަނަވަސްކަން ދެއްވީމާ، އެ ތަނަވަސްކަން ﷲ އެންގެވި ގޮތުގަ ހޭދަކުރަން ޖެހޭނެ. ﷲގެ މަގުގަ ހޭދަކުރަންޖެހޭ، ފަގީރުންނަށް އެހީތެރިކަން ދޭންޖެހޭ، ޒަކާތް ދޭންޖެހޭ، ޞަދަޤާތް ކުރަންޖެހޭ. އެއީ ތަނަވަސްކަން ލިބުނީމާ ޝުކުރު އަދާކުރުމަކީ. އެއްޗިހިތަކެއް ލިބުނީމާ އެ ބައްކޮށްގެން، އެއަށް ބަޚީލުވެގެން، އަލްޙަމްދުލިއްލާ، އަލްޙަމްދުލިއްލާހި ކިޔުމަކުން އެ ޝުކުރު އަދާކުރި ކަމުގަ ނުވާނެ. މޫސާ ޢަލައިހިއްސަލާމް ﷲ އަށް ދަންނަވަނީ، "كيف أشكرك يا رب؟" އޭ އަޅުގެ ވެރި އިލާހޭ، އިބަ ﷲ އަށް ތިމަންނަ ޝުކުރު އަދާކުރާނީ ކިހިނަކުންހޭ؟ ޝުކުރު އަދާކުރާނީ ކިހިނަކުންހޭ؟ އެހިނދު ﷲ މޫސާގެފާނަށް އަންގަވަނީ، "إن أطعتني فقد شكرتني وإن عصيتني فقد كفرتني." "إن أطعتني فقد شكرتني." ކަލޭގެފާނު ތިމަން ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކޮށްފި ކަމުގަ ވާނަމަ، ކަލޭގެފާނު ތިމަން ﷲ އަށް ޝުކުރުވެރިވެއްޖެ. އެއީ ﷲ އަށް ޝުކުރުވެރިވާ ގޮތަކީ، ﷲ އެންގެވި ގޮތަށް އުޅުން، ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރުން ހުރިހާ ކަމެއްގަ. ތަނަވަސްކަމެއް ދެއްވީމާ، އެ ތަނަވަސްކަމުގަ ﷲ އެންގެވި ގޮތަށް އުޅުން. ﷲ އަށް އެ ކަމުގަ ކިޔަމަންތެރިވުން. އުފާވެރިކަން ދެއްވާފިއްޔާ، އެ ކަމުގަ ﷲ އަށް ކިޔަމަންތެރިވުން. އެއީ ﷲ އަށް ޝުކުރު އަދާކުރުމަކީ. ފުރިހަމަ ޞިއްޙަތު ބޮޑު ނިޢުމަތެއް. ފުރިހަމަ ޞިއްޙަތުގަ ﷲ އެންގެވި ގޮތަށް، އެ ޞިއްޙަތުގަ ކަންތައް ކުރަން ޖެހޭ ގޮތަށް ކަންތައް ކުރުން. ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރުން. ދެން ﷲ އެ އަންގަވަނީ މޫސާގެފާނަށް، "وإن عصيتني فقد كفرتني." ތިމަން ﷲ އަށް ތިބާ އުރެދިއްޖެ ކަމުގަ ވާނަމަ، ތިބާ ތިމަން ﷲ އަށް ޙަރާންކޯރުވެއްޖެ. ތިމަން ﷲ ގެ ނިޢުމަތްތަކަށް ޙަރާންކޯރުވެއްޖެ. ﷲ އަށް އުރެދުން، ﷲ އެންގެވި ގޮތާ ޚިލާފަށް އުޅުން، އެއީ ﷲ ގެ ނިޢުމަތްތަކަށް ޙަރާންކޯރުވުމަކީ އެއީ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން އެބަ އިމްތިޙާނު ކުރައްވާ ތަނަވަސްކަން ދެއްވާގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބީ ބޭކަލެއް ސުލައިމާނުގެފާނު، ސުލައިމާނު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތަކީ އެއީ ދުވަހަކުވެސް އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން އަޅަކަށް ނުދެއްވާ ފަދަ ބޮޑު ނިޢުމަތެއް. ހުރިހާ މަޚުލޫޤުން އެކަލޭގެފާނަށް ކިޔަމަންތެރިކޮށްދެއްވި. ހުރިހާ މަޚުލޫޤުންގެ ބަހުރުވަ އެކަލޭގެފާނަށް އުނގަންނައިދެއްވި. ކިހާ ބޮޑު ނިޢުމަތެއް. ހުރިހާ މަޚުލޫޤުން އެކަލޭގެފާނަށް ކިޔަމަންތެރިކޮށްދެއްވާފަ ވަނީ. އެކަލޭގެފާނުގެ އަމުރުފުޅަށް ކިޔަމަންތެރިވާ ގޮތަށް ލެއްވެވީ ބޮޑެތި ބޮޑެތި ބާރުގަދަ މަޚުލޫޤުންތައްވެސް، ޖިންނީންތައްވެސް، ތިބެ ބޮޑެތި ބާރުގަދަ މަޚުލޫޤުންތައްވެސް އެކަލޭގެފާނަށް ކިޔަމަންތެރިވާ ގޮތަށް ލެއްވެވި. ނުކިޔަމަންތެރި ވެއްޖިއްޔާ ﷲ ގަދަފަދަ ޢަޒާބު އެ މަޚުލޫޤަކަށް އެބަ ދެއްވަވާ. ކިހާ ބޮޑު ނިޢުމަތެއް. ކިހާ ބޮޑު ނިޢުމަތެއް. އެ ކަހަލަ ނިޢުމަތްތައް މީހުންނަށް ލިބުނީމާ ޙަރާންކޯރު މިވަނީ. އެފަދަ ބޮޑެތި ބާރުތައް ލިބުނީމާ ކިހިނެއް ވަނީ މީހުންނަށް؟ އަދި ކުދި ކުދި ބާރު ލިބޭ މީހުންނަށްވެސް ވާގޮތް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެފަދަ ބާރެއް ﷲ ދެއްވި، ބޮޑު ވެރިކަމެއް ދެއްވި، ދުނިޔޭގެ އެންމެ ވަރުގަދަ ވެރިކަން ސުލައިމާނުގެފާނަށް ދެއްވި. ބޮޑާވެރިއެއް ނުވޭ. އެކަމަށް މިހާރު ކުޑަކުޑަ ގައުމެއްގެ ވެރިކަން ލިބޭ މީހާގެ ވެސް ކިބުރުވެރިކަން ހުންނަ ވަރު ބަލާ. އޭނައަށް ހީވާ ކަހަލަ ދެން ތިމަންނަގެ މައްޗަކަށް ނެތޭ އެއްވެސް ބާރެއް. ތިމަންނަ ބޭނުން ގޮތަކަށޭ ދެން ހުރިހާ ކަމެއް ކުރާނީ. ދެން ހެއްދެވި ފަރާތް މަތިން ހަނދާން ނައްތާލާ. މީ އެކަލާނގެ ދެއްވި ބާރެއްކަމެއް ނޭނގެ. ބަލަ ސުލައިމާނުގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ބާރު މީ އެކަލޭގެފާނު ފަޚުރުވެރިވެ ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ ފަޚުރުވެރިވެ ވަޑައިގަންނަވަން ވީތާ؟ އެކަލޭގެފާނު ބަރާބަރަށް ހަފްތާއަކު އެއްފަހަރު އެބަ މަޖިލީސް ވެސް ބާއްވަވާ. އެ މަޖިލީހަށް ހާޒިރުވާން ޖެހޭ ހުރިހާ ބާވަތެއްގެ މަޚުލޫޤުން. ހުރިހާ ބާވަތެއްގެ. ދޫނި ސޫފާސޫފިތައް ވެސް، ޖިންނީންތައް ވެސް، ހުރިހާ ޖަނަވާރުންތައް ވެސް ޖަމާވާން ޖެހޭ އެ މަޖިލީހަށް. އެކަލޭގެފާނު އެއްދުވަހަކު މަޖިލީސް ބޭއްވިހާއިރުން އެކަލޭގެފާނަށް ހުދުހުދު ކިޔާ ދޫންޏެއް ފެނިވަޑައެއް ނުގެންނެވި. އެކަލޭގެފާނު ވިދާޅުވަނީ، ހުދުހުދު މިއަދު މި މަޖިލީހުން މި ނުފެނުނީ ކީއްވެގެންހޭ؟ އެ ހުދުހުދު ޤަބޫލު ކުރެވޭ ފަދަ ޢުޛުރަކާގެން ނާސްފި ކަމުގަ ވާ ނަމަ، ތިމަން ކަލޭގެފާނު ހުދުހުދު ޒަބަޙަ ކުރައްވާ ހުށީމޭ. އެހެން އެކަލޭގެފާނު ވިދާޅުވި. އިރުކޮޅަކުން އެ ހުދުހުދު އެ އައީ ޚަބަރަކާގެން. އައިސް ދަންނަވަނީ ސުލޭމާނުގެފާނަށް، އޭ ސުލޭމާނޭ، ތިމަންނަ މި އައީ ކަލޭގެފާނަށް އެނގިވަޑާ ނުގަންނަވާ ފަދަ ޚަބަރެއް ހިފާގެންނޭ. ސަބާއިންނޭ ތިމަންނަ މިއައީ. ސަބާ ކިޔާ ގައުމަކުންނޭ ތިމަންނަ މިއައީ. އެ ގައުމުގެ އެބަހުއްޓޭ އަންހެނަކު ވެރިޔަކަށް. ވެރިކަން ކުރަނީ އަންހެނެކޭ. އަދި އެ ގައުމުގެ އަހުލުވެރިން އަޅުކަންކޮށް އުޅެނީ އިރާ ހަނދަށޭ. އެއީ އެމީހުންނަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ އެއީ. ދެން ސުލޭމާނުގެފާނު އެއީ ތެދެއްތޯ ބައްލަވަން ސިޓީކޮޅެއް މި ފޮނުއްވާނީ ބަލްޤީސަށް. އެއީ އެތަނުގެ ރާނީ، ރަސްކަމަނާ، ރަނިކަމަނާ އެތާނގެ، ސަބާގެ. ސިޓީކޮޅެއް މި ފޮނުއްވަވަނީ. ސުލޭމާނުގެފާނު އެ ސިޓީކޮޅު ފައްޓަވާފަ މިވަނީ، بسم الله الرحمن الرحيم. އެ ސިޓީކޮޅުގަ މި އޮންނަނީ ތިމަންނަޔަށް އީމާންވެގެން ތިމަންނަގެ ވެރިކަމަށް ތަބާވެގެން އަންނާށޭ. ދެން ބަލްޤީސް ވެސް އެއީ ދުނިޔަވީ ވެރިއެއްތޯ ބައްލަވަން އޭނާ ލައްކަ ގިނަ ހަދިޔާތައް ވެސް ފޮނުއްވި. އެހެންނަމަވެސް ސުލޭމާނުގެފާނު އެއިން އެއްވެސް ހަދިޔާއެއް ގަބޫލެއް ނުކުރެއްވި. ވިދާޅުވީ، ތިމަންނަ ބޮޑު ލަޝްކަރަކާގެން އެބަ އަންނަމޭ ތިޔަބައިމީހުންނާ ހަނގުރާމަ ކުރުމަށް. އެ ލަޝްކަރު ތިޔަބައިމީހުންނާ ހަމަޔަށް ވާސިލުމުގެ ކުރިން އިސްލާމްވެގެން އަންނާށޭ. ދެން ބަލްޤީސް އިސްލާމްވެގެން، ބަލްޤީސް އަންނަ ޚަބަރު ސުލޭމާނުގެފާނަށް ލިބިވަޑައިގެންފި. އެކަލޭގެފާނުގެ ވެރިކަމުގެ ބާރު ނިކަން ބައްލަވާ، އެ ވާހަކަ މި އާޔަތްތަކުގަ ﷲ ބަޔާން ކުރައްވަނީ. ސުލޭމާނުގެފާނަށް ޚަބަރު ލިބިވަޑައިގެންނެވީ ބަލްޤީސް އިސްލާމްވެގެން ކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވާ ކަމުގެ ޚަބަރު. ބަލްޤީސަކީ އެއީ އެތާނގެ ރަނިކަމަނާއޭ. ބާރުވެސް އޮންނާނެތާ. މުއްސަނދިކަން ވެސް ތަނަވަސްކަން ވެސް އޮންނާނެ. އެކަމަނާގެ ތަޚްތު ހުރީ ޖަވާހިރުން ހެދިފަ. ހުސް ޖަވާހިރުން ހެދިފަ ހުރީ ތަޚްތު. ސުލޭމާނުގެފާނު އެކަލޭގެފާނުގެ މަޖިލީސް އެއްކުރައްވާފަ ވިދާޅުވަނީ، قال يا أيها الملأ أيكم يأتيني بعرشها قبل أن يأتوني مسلمين. އޭ ޖަމާޢަތުގެ އަހުލުވެރިންނޭ، އޭނަގެ އެ ތަޚްތު، އޭނަ އިސްލާމްވެގެން ތިމަންކަލޭގެފާނުގެ އަރިހަށް އައުމުގެ ކުރިން އެންމެ އަވަހަށް ގެނެސްދޭނީ ކާކު ވެއްޔޭ؟ ތިޔަބައިމީހުންގެ ތެރެއިން. ސުލޭމާނުގެފާނުގެ ބާރުފުޅު އެކަމަނާޔަށް ދައްކަވާލެއްވުމަށްޓަކާ އެކަން އަސްލު ކުރައްވަން އެކަލޭގެފާނު އެދިވަޑައިގެންނެވި. އެއީ ލައްކަ ދުރުގަ އޮތް ގައުމެއް އެއީ. ސުލޭމާނުގެފާނު ހުންނެވީ ޝާމު ކަރައިގަ، ވަރަށް ދުރުގަ އޮތް ގައުމެއް އެއީ. ބަލްޤީސް އައުމުގެ ކުރިއަށް ބަލްޤީސްގެ ތަޚްތު ގެންނަވާފަ ހުރީމާ، ބަލްޤީސަށް އެ މަންޒަރު ފެނުނީމާ، ބަލްޤީސަށް ސުލޭމާނުގެފާނުގެ ބާރު އެނގިވަޑައިގަންނަވާނެތާ. އަސްލު އެ މަންޒަރު ދައްކަވާލައްވަން ސުލޭމާނުގެފާނު އެދިވަޑައިގެންނެވީ، ﷲ އެކަލޭގެފާނަށް ދެއްވާފައިވާ ބާރު ބަލްޤީސަށް ދައްކަވާލައްވަން. ވިދާޅުވަނީ ތިޔަބައިމީހުންގެ ތެރެއިން އެ ބަލްޤީސްގެ އެ ތަޚްތު އެންމެ އަވަހަށް ތިމަންކަލޭގެފާނުގެ އަރިހަށް ގެނެސްދޭނީ ކާކު ހެއްޔޭ؟ قال عفريت من الجن أنا آتيك به قبل أن تقوم من مقامك. ޖިންނީންގެ ތެރެއިން ވަރުގަދަ ޖިންނިއަކު، ފަހުލަވާނު ޖިންނިއަކު މި ބުނަނީ، ކަލޭގެފާނު މި މަޖިލީސް ނިންމަވާފަ ތެދުވެވަޑައިގެންނެވުމުގެ ކުރިއަށް ތިމަންނަ ގެނެސްދީފާނަމޭ. ޖިންނިންނަކީ މަތީގަ އުދުހޭ ބައެއް. އެމަ އޭނަ ވަރަށް އަވަހަށް ގެނެވިދާނެތާ. އަދި ނުލާހިކު ބާރުވެސް ގަދަ ބައެއް ޖިންނިންނަކީ. އެމަ އޭނަ ވަރަށް އަވަހަށް ގެނެވޭނެތާ. ޖިންނިންގެ ތެރެއިން އަދި އާދައިގެ ޖިންނިއެއް ނޫން، ބާރު ގަދަ ފަހުލަވާނު ޖިންނިއަކު މި ބުނަނީ، ކަލޭގެފާނު މި މަޖިލީސް ނިންމަވާފަ ތެދުވެވަޑައިގަތުމުގެ ކުރިއަށް ތިމަންނަ އެ ތަޚްތު ގެނެސް ދީފާނަމޭ ކަލޭގެފާނުގެ އަރިހަށް. ދެން އެވަރު ވެސް ތަންކޮޅެއް ލަސް. އަދި ވިދާޅުވަނީ އެ ޖިންނި މި ބުނަނީ، وإني عليه لقوي أمين. އަދި ތިމަންނަޔަކީ އެކަމުގެ މައްޗަށް ބާރުގަދަ މީހަކީމޭ، އަދި އަމާނާތްތެރިޔަކީމޭ، އަމާނާތްތެރިޔަކީމޭ. ބާރުގަދަ މީހެކޭ ބުނަނީ، ޖިންނަކީ ބާރުގަދަ ބައެއް. އޭތި އުފުލާގެން ތިމަންނަޔަށް ގެނެވޭނެ، އެހާ ބާރު އެބަ ހުއްޓޭ ތިމަންނަގެ. އަމީން، އަމާނާތްތެރިއެކޭ މި ދެންނެވީ ކީއްކުރަން؟ އެއީ، އެޔަކީ އެއީ ޖަވާހިރުން ފުރިފާވާ އެއްޗެއް އެއީ ތަޚްތު. މާނަޔަކީ އެއިން އެއްވެސް ޖަވާހިރަކަށް ތިމަންނަ ޚިޔާނާތެއް ނުވާނަމޭ. ހަމަ އެ ހުރި ގޮތަށް ގެނެސްދޭނަމޭ، އެއިން އެއްވެސް ޖަވާހިރަކަށް ޚިޔާނާތް ނުވެ. އެވަރު ވެސް ތަންކޮޅެއް ލަސް. އެއީ އަދި ކިހާ އަވަހެއް؟ އެއީ މަޖިލީސް ނިންމެވުމުގެ ކުރިން އޮތްދުރުން ގެނެސްދެއްވަފާނެ ކަމަށް އެ ވިދާޅުވި. އެ ޖިންނި އެ ބުނަނީ. އެވަރުވެސް ތަންކޮޅެއް ލަސް. قال الذي عنده علم من الكتاب. ދެން ފޮތުގެ ޢިލްމުވާ މީހަކު އެކަލޭގެފާނުގެ އަރިހުގަ އިންނެވި، އެކަލޭގެފާނުގެ ޞަޙާބީއެއް. ފޮތުގެ ޢިލްމުވާ ޢިލްމުވެރި ބޭކަލަކު އިންނަވާފަ މި ދަންނަވަނީ. ދެން ތަފްސީރީ ރިވާޔަތްތަކުގަ މި ވަނީ އެއީ ޢާޞިފް ބުނު ބަރްޚިޔާއޭ. ޢާޞިފް ބުނު ބަރްޚިޔާ ނަމަކަށް ކިޔާ ބޭކަލެއް. އެކަލޭގެފާނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުﷲިލް އަޢުޡަމް، ﷲގެ އެންމެ މަތިވެރި އިސްމުފުޅުތަކުގެ ޢިލްމު ލިބިވަޑައިގެންފައިވާ ބޭކަލެއް ކަމަށް ވާރިދުވެގެން އައިސްފަވަނީ. އެ އިސްމުފުޅުތަކަކީ އެއީ، އެ އިސްމުފުޅުތަކުގެ ޒަރީޢާއިން ﷲއަށް ކޮންމެ ކަމަކަށް ދެންނެވި ކަމުގަ ވިޔަސް ވަގުތުން ﷲ އިޖާބަ ކުރައްވާ އިސްމުފުޅުތަކެއް އެއީ. އެ އިސްމުފުޅުތަކުގެ ޢިލްމު ލިބިވަޑައިގެންފައިވާ ބޭކަލެއް ކަމުގަ ވާރިދުވެގެން އައިސްފަވަނީ. އެކަލޭގެފާނު މި ވިދާޅުވަނީ، أنا آتيك به قبل أن يرتد إليك طرفك. ތިމަންނަ އެ ތަޚްތު ކަލޭގެފާނުގެ އަރިހަށް ގެނެސްދީފާނަމޭ، ކަލޭގެފާނު ލޯފުޅު މަރުއްވާފަ ހުޅުއްވާލައްވަން ވާއިރަށް. އެސްފިޔަ ޖަހާލާ ހިނދުކޮޅެއްގެ ތެރޭގަ. ކިހާ އަވަހެއް އެ ކާކަށް ވާނެ ކަމެއް އެއީ؟ ކާކަށް ވާނެ ކަމެއް އެއީ؟ އެހާ އަވަހަށް، އެހާ ދުރު ގައުމެއްގަ ހުރި ތަޚްތެއް ގެނެސް ދެއްވާނެ ކަމަށް އެކަލޭގެފާނު އެ ވިދާޅުވަނީ، ލޮލު އެސްފިޔަ ޖަހާލާހާ ހިނދުކޮޅެއްގެ ތެރޭގަ. فلما رآه مستقرا عنده. ސުލައިމާނުގެފާނު އެކަލޭގެފާނު ލޯފުޅު މަރުއްވާލައްވާފަ ހުޅުއްވާލެއްވިއިރުގަ އެހެރީ ކުރިމަތީގަ ތަޚްތު. ކުރިމަތީގަ އެހެރީ ތަޚްތު. ބަލަ ކިހާ ވަރުގަދަ ކަމެއް ވެގެން އެދިޔައީ. އެކަލޭގެފާނުގެ ބާރުފުޅު އެކަމަށް ދުނިޔަވީ މީހެއްކަމުގަ ވާނަމަ ހަމަ ވަގުތުން ފަޚުރުވެރި ވާނެ. އެހެންނު؟ ފަޚުރުވެރި ވާނެ އޭނަ ލިބިފައިވާ ބާރެއް. ބޭނުން ކަމެއް. ސުލައިމާނުގެފާނު ވަޔަށް އިޝާރަތް ކޮށްލައްވާފަ އެ ވިދާޅުވަނީ ތިމަންނަ މިވެނި ތަނަކަށް ގެންގޮސްދޭރޭ. ވަގުތުން ވައި އުފުއްލާލައިގެން ގެންދާނެ ސުލައިމާނުގެފާނު. އެވަރު ބޮޑު ވަރުގަދަ ބާރެއް ލިބިވަޑައިގެންފައިވާ ބޭކަލަކު ކިހިނެއް ކަންތައް ކުރައްވާނީ؟ ކިހިނެއް ކަންތައް ކުރައްވާނީ؟ ބަލްޤީސްގެ ތަޚްތު އެކަލޭގެފާނު އެސްފިޔަ ޖައްސަވާލައްވާފަ، ޖައްސަވާލެއްވި ހިނދުކޮޅުގެ ތެރޭގަ އެހެރީ ކުރިފުޅުމަތީގަ ތަޚްތު އެހެރީ ފެނިވަޑައިގަންނަވާ. އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ކުރިފުޅު މަތިން އެ ތަޚްތު ހުއްޓާ، އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި ހިނދުގަ ކީކޭ ވިދާޅުވީ؟ ތިމަންނަގެ މޮޅުކަމުން ވީ ކަމެކޭތަ؟ ތިމަންނަގެ މި ހުރި ބާރުގެ ސަބަބުން ވީ ކަމެކޭތަ؟ އެހެނެކޭ ނޫން ވިދާޅުވީ. ވިދާޅުވަނީ، قال هذا من فضل ربي. ވިދާޅުވަނީ މީ ތިމަންނަގެ ރަސްކަލާނގެ ފަޟުލުވަންތަވެރިކަމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ މީ. އެކަލާނގެ ދަރުމައޭ މީ. އެކަލާނގެ ތިމަންނަގެ މައްޗަށް ލެއްވި ރަޙްމަތޭ މީ. އެކަލާނގެ ދެއްވި ބޮޑު ނިޢުމަތެކޭ މީ ތިމަންނަޔަށް. ليبلوني، ކީއްކުރަން؟ އެއީ ތިމަންނަ އިމްތިޙާނު ކުރެއްވުމަށްޓަކައޭ. ކޮންކަމަކުން؟ أأشكر أم أكفر. ތިމަންނަ އެކަލާނގެ ނިޢުމަތްތަކަށް ޝުކުރުތޯ އަދާކުރަނީ ނުވަތަ ޙަރާންކޯރުތޯ ވަނީ ބެއްލެވުމަށްޓަކާ، އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. އެކަލޭގެފާނު ވަގުތުން އެ ހަނދުމަފުޅުވީތާ؟ ތިމަންނަ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ދެއްވި ބޮޑު ނިޢުމަތެކޭ މީ އެކަލާނގެ، ތިމަންނަ އެކަލާނގެ އެ ނިޢުމަތަށް ޝުކުރުތޯ އަދާކުރަނީ ނުވަތަ ޙަރާންކޯރުތޯ ވަނީ. ބަލަ އެއާ ޚިލާފަށް ޤާރޫނުގެ ވާހަކަ އަޑުއައްސަވާ. ޤާރޫނު އެއީވެސް ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކަން ދެއްވި އެންމެ ވަރުގަދަ އެންމެ ބޮޑު ތަނަވަސްކަން ދެއްވި އެކަކު އެއީ ޤާރޫނު. އޭނަޔަށް މީސްތަކުން ހަނދުމަކޮށްދެއްވީ، ﷲ ތިބާޔަށް ތި ދެއްވި ނިޢުމަތްތައް ހަނދުމަކޮށް، ﷲ އަށް ޝުކުރު އަދާކޮށްބަލާށޭ، ފަޤީރުންނަށް އެހީތެރިވެބަލާށޭ، ތި ﷲ ތިބާޔަށް ދެއްވި ބޮޑު ނިޢުމަތެކޭ. އޭނަ އޭގެ ޖަވާބު ދިނީ ކީ؟ ޤުރުއާނުގަ އޮތީ ﷲ ވަޙީ ކުރައްވާފަ. ކީކޭ އޭނަ ބުނީ؟ އޭނަ ބުނީ، إنما أوتيته على علم. ތިމަންނަ މި މުދާތައް ލިބިފަ މިވަނީ ތިމަންނަގެ ހުރި ހުނަރެއްގެ ސަބަބުންނޭ. ތިމަންނަގެ މޮޅުކަމުންނޭ. ތިމަންނަގެ މޮޅުކަމުން ތިމަންނައަށް ލިބިފަ ހުރި މުދާތަކެކޭ މީ، މީހަކު ތިމަންނައަށް ދީފަ ހުރި އެއްޗިއްސެއް ނޫނޭ މީ. ސުލޭމާނުގެފާނު ވިދާޅުވަނީ ކީކޭ؟ هذا من فضل ربي. މީ ތިމަންނަގެ ވެރިރަސްކަލާނގެ ތިމަންނައަށް ދެއްވި ބޮޑު ނިޢުމަތެކޭ މީ. ޤާރޫނު ބުނީ މީ ތިމަންނަގެ މޮޅުކަމުން ލިބުނު އެއްޗިއްސޭ. އޭގެ ބަދަލު ﷲ އޭނައަށް ދެއްވީ. ގަންބަވާލެއްވީ. ގަންބަވާލެއްވި ބިމާ. ސުލޭމާނުގެފާނު ޝުކުރު އަދާކުރެއްވި. އެ ނިޢުމަތްތައް ﷲ އިތުރުކޮށްދެއްވި އެކަލޭގެފާނަށް. ދެން ވިދާޅުވަނީ، ومن شكر فإنما يشكر لنفسه. އެގޮތަށް ﷲ އަށް ޝުކުރު އަދާކުރި ކަމުގަ ވީ ނަމަވެސް، އޭނާ އެކަން އެ ކުރީ އޭނަޔަށްޓަކައޭ ހަމަ. މާނައަކީ އޭގެ މޮޅު ހަމަ އޭނަޔަށް ލިބިގެން ދާނެ. ބަލަ އޭނަޔަކަށް ނޫން ﷲ އަށް ޝުކުރު އަދާ ކުރީމާ، އެ މީހާޔަށް ހުރިހާ މޮޅެއް އެ ވަނީ. ﷲ އެބަ އިތުރުވެސް ކޮށްދެއްވާ އެބަ، ދަރުމަވެސް ދެއްވާ އެބަ. ކާކަށް މޮޅުވީ؟ ﷲ ގެ ނިޢުމަތްތަކަށް ޙަރާންކޯރުވެ، ބޮޑާވެރިވުމަށްވުރެ މާ ރަނގަޅުތާ ޝުކުރުވެރިވުން. ބޮޑާވީމާ އެބަ ގެއްލިގެން ވެސް އެބަ ދޭ ނިޢުމަތްތައް. އެކަމަށް ޝުކުރު އަދާކޮށްފިއްޔާ، އޭނައަށް އެ ހުރިހާ މޮޅެއްވެސް އެ ވަނީ. އޭނައަށް އިތުރުވެސް އެބަ ކޮށްދެއްވާ އެބަ ﷲ، އަދި ޖަޒާވެސް އެބަ ދެއްވާ. ދަރުމަ ދެއްވާ އެބަ، ސަވާބު ދެއްވާ އެބަ. ومن كفر فإن ربي غني كريم. އަދި ޙަރާންކޯރު ވެއްޖިޔާ ދަންނާށޭ، ޙަރާންކޯރު ވެއްޖެ މީހާ، ﷲ ގެ ނިޢުމަތްތަކަށް ޙަރާންކޯރު ވެއްޖެ މީހާ ދަންނާށޭ، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ފުދިވޮޑިގެންވާ ދީލަތިވަންތަ ރަސްކަލާނގެ. މާނައަކީ ﷲ އެ ބޭނުންފުޅުވެވޮޑި ނުގަންނަވާ މީހެއްގެ ޝުކުރަކަށްވެސް. ޝުކުރު އަދާކޮށްފި ހަމަ އެ މީހާއަށް އޭގެ މޮޅުވެސް، ﷲ އަކަށް ވާނެ މޮޅެއްވެސް ނެތް. އަދި އެންމެން ޙަރާންކޯރު ވީ ކަމުގަ ވިޔަސް ﷲ އަށް ވާނެ ގެއްލުމެއްވެސް ނެތް. ސަބަބަކީ ﷲ އީ ޚުދު ފުދިވޮޑިގެންވާ އިލާހު. މީހަކު ޝުކުރު އަދާކޮށްގެން ކަލާނގެއަށް ވާނެ ފައިދާއެއްވެސް ނެތް. އަދި ޙަރާންކޯރުވެގެން ވާނެ ގެއްލުމެއްވެސް ނެތް. ހަމަ އެ މީހާޔަށް ފައިދާވެސް މިވަނީ، ގެއްލުންވެސް މިވަނީ. ހަމަ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރައްވާ ދެވަނަ ގޮތް މީ ނިޢުމަތްތައް ދެއްވައިގެން. ޝުކުރުވެރިވަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކާ. ޝުކުރުވެރިވެއްޖެޔާ އޮތީ އޭނާ ކާމިޔާބުވެފަ. ބޮޑު ތައުފީޤު ލިބިފައި އޮތީ ﷲ ދެއްވާ ނިޢުމަތްތަކަށް ޝުކުރުވެރި ވެވިއްޖިއްޔާ އޭނަޔަށް. އެކަމަކު ގިނަ އަޅުތަކުން ޝުކުރުވެރިއެއް ނުވޭ. ﷲ ވަޙީ ކުރައްވަނީ، وقليل من عبادي الشكور. ތިމަން ﷲ ގެ އަޅުތަކުންގެ ތެރެއިން ޝުކުރުވެރިވާ އަޅުން ވަރަށްވެސް މަދޭ. ވަރަށްވެސް މަދޭ ﷲ ވަޙީ ކުރައްވަނީ. އެއީ ޝައިޠާނާ އޮތީ ވަޢުދުވެފަ. ولا تجد أكثرهم شاكرين. ﷲ ގެ ޙަޟްރަތުގަ އޭނާ ވަޢުދުވެފަ އޮތީ، އެމީހުންގެ ތެރެއިން ގިނަ ބަޔަކު ޝުކުރުވެރިވާ ކަމުގައި އިބަ ﷲ ދެކިވޮޑި ނުގަންނަވާނޫއޭ. މީސްތަކުންގެ ތެރެއިން ގިނަ ބަޔަކު ޝުކުރުވެރިވާ ކަމުގައި އިބަ ﷲ ދެކެވޮޑި ނުގަންނަވާނޫއޭ. ޝައިޠާނާ އޮތީ ވަޢުދުވެފަ، އޭނާ ރެޔާ ދުވާލު މަސައްކަތް ކުރާނެ. އެކަން ކުރާން، މީސްތަކުން ޝުކުރުވެރި ވިޔަ ނުދިނުމަށްޓަކާ އޭނާ މަސައްކަތް ކުރާނެ ރެޔާ ދުވާލު. އޭނާގެ މަސައްކަތް ކާމިޔާބު. އޭނާގެ މަސައްކަތް މިހިރަ ދަނީ ކާމިޔާބުވަމުން. ހަމަ އެފަދައިން ﷲ ގެ ނަބިއްޔާ އެބައިން ވާހަކައެއް ބަޔާންކޮށްދެއްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނޫ އިސްރާއީލް މީހުންގެ ތިން މީހަކު އިމްތިޙާނު ކުރެއްވި ގޮތް ނިޢުމަތްތައް ދެއްވައިގެން. އޭގެ ތެރެއިން އެންމެ މީހަކު ފާސްވީ. އެންމެ މީހަކު ކާމިޔާބުވީ، އަނެއް ދެ މީހުން ފެއިލިވެގެން ދިޔައީ. އެ ގިނަ މީހުން ދުނިޔޭގެ، ގިނަ މީހުންނަށް ވެގެން ދާ ގޮތް އެއީ، މުޞީބާތެއްގަ ނުވަތަ ހިތާމައެއްގަ ނުވަތަ ފަގީރު ކަމެއްގަ އެހެން ހުއްޓަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްލިއަކަށް އޭނާ ނިޢުމަތްތަކެއް ދެއްވީމާ، ހަމަ ﷲ ގެ މަތިން ހަނދުމަ ނެތިގެން ދަނީ. ހަނދުމަ ނެތިގެން ދަނީ. ޙަރާންކޯރު ވެވެނީ. ދެން ތަނަވަސްކަން ލިބި ކަންތައްތައް ފުދުނީމާ، ދެން އޭނަޔަކަށް ގަބޫލެއް ނުކުރެވޭ، ދެން އަދި އޭނަގެ މައްޗަށް ފަރާތެއް ވާ ކަމަކަށް. ދެން އޭނަ ކުރިން ހުރި ހާލެއްވެސް ހަނދާން ނެތޭ. ކުރިން ފަގީރެއްގެ ގޮތުގަ އޭނާ ހުރީ. ދެން ހަނދާނެއް ނެތް ފަގީރެއް ގޮތުގަ ހުރި ކަމެއް. ދެން ހަމަ މީސްތަކުންގެ މައްޗަށް ބޮޑާވެރިވެ، ކިބުރުވެރިވެ އޭނާ. އޭނަޔަކަށް ނުވިސްނޭ ތިމަންނަ ކުރިން ހުރީ އެ ހާލަތުގަ ކަމެއް. އެއީ އަޅުތަކުންގެ ތެރެއިން ގިނަ މީހުންގެ ހާލު އެއީ. ގިނަ މީހުންގެ ހަމަ ހާލު އެއީ. ދެން ގަބޫލެއްވެސް ނުކުރޭ އޭނާ ހާލެއްގަ އުޅުނު ކަމަކަށްވެސް. ނިކަމެތި ހާލެއްގަ އުޅުނު ކަމަކަށްވެސް ގަބޫލެއް ނުކުރެވޭ. ތަނަވަސްކަން ލިބި ބާރު ލިބުނީމަކާއެ. ދެން ގަބޫލެއް ނުކުރެވޭ. އެހެން ނަމަވެސް، އެކަން ގަބޫލު ކުރެވޭ މީހާއަށް ﷲ އަށް ޝުކުރު އަދާ ކުރެވޭނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނޫ އިސްރާއީލް މީހުންގެ ތިން މީހަކު އިމްތިޙާނު ކުރެއްވި ނިޢުމަތްތައް ދެއްވައިގެން، އޭގެ ތެރެއިން އެކަކީ ބަރަސް ބަލި ޖެހިފައިވާ މީހެއް، އަނެކަކީ އެއީ އެއްކޮށް ތަލަ ވެފައިވާ މީހެއް. މާނައަކީ މިސްތަށި އެއްކޮށް ގައިން ގޮސްފައިވާ މީހެއް، ބޯވެސް އެއްކޮށް ތަލަވެފައިވާ މީހެއް، އަނެކަކީ ލޯފަން މީހެއް. ވަރަށް ބޮޑު ތިން މުޞީބާތް ތިން މީހުންނަށް ޖެހިފަ މިވަނީ. އެހެންނު؟ ބަރަސް ބައްޔަކީ އެއީ ކުރީގަ ނުރައްކާތެރި ފަސޭހަ ނުވާ ބައްޔެއް އެއީ. މިހާރު ދެން އެ ބަލި ނެތްކަންނޭނގެ ދުނިޔެއަކު. ކުރީގަ އެންމެ ނުރައްކާތެރި އެއް ބަލި އެއީ ބަރަސް ބަލި. މުޅި މީހާގެ ހަންގަނޑު އެއްކޮށް ހަލާކުވެގެން ދާ ބައްޔެއް. އެ ބަރަސް ބަލި ޖެހިފައިވާ މީހާގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނެއްގެ ސިފައިގަ މަލާއިކަތް ބޭކަލަކު ފޮނުއްވަވަނީ. މަލާއިކަތް ބޭކަލަކު ފޮނުއްވަނީ، އެ މަލާއިކަތާ އޭނަގެ ގާތަށް ވަޑައިގެން ދަންނަވަނީ، ތިބާ ބޭނުންވަނީ ކޮން ކަމެއްހޭ؟ ތިބާ ބޭނުންވަނީ ކޮން ކަމެއްހޭ؟ އެހިނދު އޭނާ މި ދަންނަވަނީ، ތިމަންނަ ބޭނުންވަނީ ރީތި ހަންގަނޑެކޭ. އަދި ތިމަންނަގެ ކިބައިން މީސްތަކުން މި ނުރުހުންތެރި މިވާ ސިފަ ތިމަންނަގެ ކިބައިން ފިލާދިއުމޭ. އޭ ތިމަންނަ ބޭނުންވާ ކަމަކީ. އެހިނދު އެ މަލާއިކަތާ އޭނާގެ ގައިގަ އަތް ފިރުމާލެއްވީ ވަގުތުން އޭނާ ފަސޭހަވެގެން ދިޔައީ. ﷲ ގެ އިޒްނަފުޅާއެކު. އެ މީހާ އެއްކޮށް އެ ބަލި ފަސޭހަވެގެން އެ ދިޔައީ. ރީތި ހަންގަނޑެއް، ހަންގަނޑު ރީތިވެގެން އެ ދިޔައީ އެއްކޮށް އޭނާގެ. އެ ބަލި އެއްކޮށް ފަސޭހަވެގެން ދިޔައީ. ދެން އެ މަލާއިކަތާ އެ މީހާ މި ދަންނަވަނީ، ތިބާ ބޭނުންވަނީ ކޮންކަހަލަ މުދަލެއްހޭ؟ އެހިނދު އެ މީހާ މި ދަންނަވަނީ ޖަމަލޭ. ޖަމަލޭ ތިމަންނަ ބޭނުންވަނީ. އެހިނދު އޭނާ އެ މަލާއިކަތާ މާބަނޑު ޖަމަލެއް ދެއްވި. ދެއްވާ މި ދަންނަވަނީ ކަލެއަށް މި މުދަލުގަ ﷲ ބަރަކާތް ލައްވާށޭ، ކަލޭ ދާށޭ. ދެން އޭނާ އެ ޖަމަލު ހިފައިގެން އެ ދިޔައީ. ދެން އެ ޖަމަލު ވިހާނެތާ، ވިހައިގެން ގިނަވަމުންތާ ދެން ދާނެ. ދެން އެ މަލާއިކަތާ މި ވަޑައިގަންނަވަނީ އެ ބޯ ތަލަވެފައިވާ މީހާގެ ކައިރިއަށް. ބޯ ތަލަވެފައިވާ މީހާގެ ކައިރިއަށް ވަޑައިގެން މި ދަންނަވަނީ ތިބާ ބޭނުންވަނީ ކޮން ކަމެއްހޭ؟ އެހިނދު އޭނާ މި ދަންނަވަނީ ތިމަންނަ ބޭނުންވަނީ ރީތި އިސްތަށިގަނޑެކޭ. އަދި ތިމަންނަގެ ކިބައިން މީސްތަކުން މި ނުރުހުންތެރި މިވާ ސިފަ ތިމަންނަގެ ކިބައިން ފިލާދިއުމޭ. އެހިނދު އެ މަލާއިކަތާ އޭނާގެ ބޮލުގަ އަތް ފިރުމާލެއްވިހާއިރުން އޭނާގެ ބޮލުން އިސްތަށި ފަޅަން ފެށި. އޭނާ ރީތި އިސްތަށިގަނޑެއް ލިބިއްޖެ. އެކަން އެ ދިޔައީ ފިލައިގެން. ދެން އޭނާގެ ގާތުން އެ މަލާއިކަތާ އައްސަވަނީ، ތިބާ ބޭނުންވަނީ ކޮން ވައްތަރެއްގެ މުދަލެއްހޭ؟ އެހިނދު އޭނާ ދަންނަވަނީ ތިމަންނަ ބޭނުންވަނީ ގެރިއޭ. އެހިނދު އެ މަލާއިކަތާ އޭނާޔަށް މާބަނޑު ގެރިއެއް ދެއްވަނީ. ދެން އެ ގެރި ހިފައިގެން އޭނާ އެ ދިޔައީ. ދެން އެ މަލާއިކަތާ މި ވަޑައިގަންނަވަނީ އެ ލޯފަން މީހާގެ ކައިރިއަށް. ވަޑައިގެން ދަންނަވަނީ ތިބާ ބޭނުންވަނީ ކޮން ކަމެއްހޭ؟ އެހިނދު އޭނާ ދަންނަވަނީ ތިމަންނަ ބޭނުންވަނީ ތިމަންނަގެ ލޮލުގެ ފެނުން ﷲ ތިމަންނައަށް އަނބުރާ ރައްދު ކޮށްދެއްވުމޭ. އަދި ތިމަންނަގެ ކިބައިން މީސްތަކުން އެ ނުރުހުންތެރިވާ ސިފަ ތިމަންނަގެ ކިބައިން ފިލާދިއުމޭ. އެހިނދު އެ މަލާއިކަތާ އޭނާގެ ލޮލުގަ އަތް ފިރުމާލައްވަވަނީ، ފިރުމާލެއްވިހާއިރުން އޭނާގެ ލޮލުގެ ފެނުން ﷲ ރައްދު ކުރައްވައިފި. ދެން ވިދާޅުވަނީ ތިބާ ބޭނުންވަނީ ކޮން ވައްތަރެއްގެ މުދަލެއްހޭ؟ ވިދާޅުވަނީ ބަކަރިއޭ. އޭނާ މަލާއިކަތާ މާބަނޑު ބަކަރިއެއް ދެއްވި. ކޮންމެއަކަސް ދުވަސްތައް ތަކުރާރުވަމުން މިހިރަ ދަނީ އެއްކަލަ ޖަމަލު ލިބުނު މީހާ، އޭނާގެ ޖަމަލުތައް ގިނަވެގެން ގޮސް ޖަމަލުގެ ބޮޑު ވާދީއެއް އޭނާ މިލްކުވެގެން ހިނގައްޖެ. ބޮޑު މުދާވެރިޔަކަށްވީ. އެ ގެރި ލިބުނު މީހާ އޭނާގެ ގެރިތައް ވިހައިގެން ގެރިތައް ގިނަވެގެން ގެރީގެ ބޮޑު ވާދީއެއް އޭނާ މިލްކުވެއްޖެ، ބޮޑު މުދާވެރިޔަކަށް ވެއްޖެ. ބަކަރި ލިބުނު މީހާ އޭނާގެ ބަކަރިތައް ގިނަވެގެން ބަކަރީގެ ބޮޑު ވާދީއެއް އޭނާ މިލްކުވެއްޖެ، އޭނާވެސް ބޮޑު މުދާވެރިޔަކަށް ވެއްޖެ. ދެން މި އަންނަނީ އިމްތިޙާނު. ދެން މި އަންނަނީ އިމްތިޙާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެ މަލާއިކަތާ މި ފޮނުއްވަނީ އެ ބަރޮސް ބަލި ކުރިން އެ ޖެހުނު މީހާގެ ގާތަށް އޭނަ ކުރިން އެ ހުރި ސިފައިގަ. މާނައަކީ އެ ބަރޮސް ބަލި ޖެހިފައިވާ މީހާ އޭނަ އެ ކުރިން ހުރި ނިކަމެތި ޙާލަތުގަ އެ މަލާއިކަތާ އޭނަގެ ގާތަށް ވަޑައިގަންނަވަނީ. ވަޑައިގެން ދަންނަވަނީ ވަރަށް ބޮޑު ފަގީރަކީމޭ. ޙާލުގަ ޖެހިފައިވާ މީހަކީމޭ. އަހުލުވެރިންގެ ގާތަށް ދިޔުމަށްޓަކާ ހުރިހާ ވަސީލަތެއް ކެނޑިފައިވާ ނިކަމެއްޗަކީމޭ. ތިމަންނަގެ އަހުލުވެރިންގެ ގާތަށް ތިމަންނަ ދިޔުމަށްޓަކާ ތިމަންނައަށް އެހީތެރިކަމެއް ދެއްވާށޭ. ތިބާއަށް މި މުދާ ދެއްވި ފަރާތް މެދުވެރިކޮށް ތިމަންނަ ތިބާގެ ގާތުން އެދެމޭ، ތިމަންނައަށް އެހީތެރިކަމެއް ދެއްވާށޭ. ހަމަ ވަގުތުން އޭނާ އެއޮތް ބަހަނާތައް ދައްކަން ފެށި. ތިމަންނަޔަކީ ވަރަށް ގިނަ ޚަރަދުތައް ކުރަން ޖެހިފައިވާ މީހެކޭ. ވަރަށް ގިނަ ގުނަ ޙައްޤުތައް ތިމަންނަ އެބައޮތޭ މީސްތަކުންނަށް އަދާކުރަން ޖެހޭ. މީ ހަމަ މީސްތަކުން ހަމަ ދަމާ ބަނދިވަރު މީ ހަމަ. އެހެންނު؟ ނިކަމެއްޗަކު ތަނަވަސްކަން ލިބިފައިވާ މީހެއްގެ ގާތަށް އެހީތެރިކަމަކަށް އެދިގެން ގޮއްސިއްޔާ ހަމަ ދެމޭ ބަނދިވަރު މި ހުންނަނީ ހަމަ. ވަރަށް ގިނަ ޚަރަދުތައް ކުރަން ޖެހިފަ ހުރި މީހެކޭ، ވަރަށް ގިނަ ދަރަނިތައް އެބައޮތޭ މީހުންނަށް އަދާކުރަން ޖެހޭ، ވަރަށް ގިނަ ޚަރަދުތައް އެބަހުއްޓޭ ކުރަން ޖެހޭ. ހަމަ އެ ބަނދިވަރު ދެމި. ދެން އެ މަލާއިކަތާ ދަންނަވަނީ ތިމަންނަޔަށް ތިބާ އެނގޭ ފަދައޭ. ތިބާޔަކީ މީގެ ކުރިން މި ޙާލަތުގަ ހުރި މީހަކީމެއް ނޫންހޭ. ބަރޮސް ބަލި ޖެހިފައިވާ މީހަކީމެއް ނޫންހޭ. ތިބާޔަކީ އަތުގަ އެއްވެސް މުދަލެއް އެކެއްޗެއްވެސް ނެތް. ތިބާޔަށް ﷲ ރީތި ސިފައެއް ދެއްވިއޭ. ތިބާޔަށް ﷲ މުދާ ދެއްވިއޭ. އެހިނދު އޭނަ މި ބުނަނީ ކީކޭ؟ މީ ތިމަންނަ މީހަކު ދީފަ ހުރި އެއްޗިއްސެއް ނޫނޭ، މީ ތިމަންނަ އަމިއްލަ މަސައްކަތުން ތިމަންނަ ހޯދާފަ ހުރި މުދަލޭ. އެހިނދު އެ މަލާއިކަތާ ދަންނަވަނީ، ތިބާޔަކީ ތި ދޮގުވެރިޔަކު ކަމުގަ ވާ ނަމަ، ތިބާ ކުރިން ހުރި ޙާލަތަށް ﷲ ރައްދު ކުރައްވާށިއޭ. ދުޢާ ކުރެއްވި. އެ ދިޔައީ އެ މީހާ ފޭލިވެގެން. މީ ހަމަ ގިނަ ފަހަރަށް ވެގެން ދާނެ ގޮތް. މާނަޔަކީ ހަމަ ކޮންމެ މީހަކަށް ނުވި ކަމުގަ ވިޔަސް ވާނެ މިކަންތައް. މިގޮތަށް ﷲގެ ނިޢުމަތްތަކަށް ޙަރާންކޯރުވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޢުމަތްތައް އޭނަގެ ކިބައިން ނަންގަވާނެ، ގެންދަވާނެ ނިޢުމަތްތައް. ގެންދަވާނެ. ދެން އެ މަލާއިކަތާ ވަޑައިގަންނަވަނީ އެ ކުރިން އެ ތަލަވެފައިވާ މީހާގެ ގާތަށް، އޭނަ ކުރިން އެ ހުރި ޙާލަތުގަ. ވަޑައިގެން ދަންނަވަނީ ނިކަމެއްޗަކީމޭ، ފަގީރަކީމޭ، އަތުގެ މުދާކޮޅު އެއްކޮށް ހުސްވެފަ ހުރި މީހަކީމޭ، ތިމަންނަގެ ގޭގެ އަހުލުވެރިންގެ ގާތަށް ވާސިލުވާނެ އެންމެހާ ވަސީލަތްތަކެއް ކެނޑިފަވާ މީހަކީމޭ. މިއަދު ތިބާ ތިމަންނަ އެހީތެރިކަމެއް ދެއްވައިފިޔާ މެނުވީ ތިމަންނަޔަކަށް ތިމަންނަގެ އަހުލުވެރިންގެ ގާތަށް ތިމަންނަޔަކަށް ވާސިލުވެވޭކަށްވެސް ނެތޭ. ތިބާޔަށް ތަނަވަސްކަން ދެއްވި ފަރާތަށްޓަކާ ތިމަންނަ އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވާށޭ. ހަމަ އޭނަވެސް ހަމަ އެ ބަނދިވަރު ދެމީ. ތިމަންނަޔަކީ ވަރަށް ގިނަ ގުނަ ޚަރަދުތައް ކުރަން ޖެހިފަ ހުރި މީހަކީމޭ. ވަރަށް ގިނަ ޙައްޤުތައް އެބައޮތޭ ތިމަންނަ އަދާކުރަން ޖެހިފަ ހުރި. ތިމަންނައަކަށް ނެތޭ އެހީތެރިކަމެއް ދެވޭކަށް. އެހިނދު އެ މަލާއިކަތާ ދަންނަވަނީ ތިމަންނަޔަށް ތިބާ އެނގޭ ފަދައޭ. ތިބާޔަކީ މީގެ ކުރިން މިވެނި އެވެނި ޙާލަތެއްގަ ހުރި މީހަކީމެއް ނޫންހޭ. އެއްވެސް އެއްޗެއް އަތުގަ މުދަލެއް އެކެއްޗެއްވެސް ނެތް މީހަކީމެއް ނޫންހޭ. ތިބާޔަށް ﷲ މުދާ ދެއްވިއޭ، ރީތި ސިފައެއް ދެއްވިއޭ. އެހިނދު އޭނަވެސް ހަމަ އެގޮތަށް ޖަވާބު ދިނީ. މީ މީހަކު ތިމަންނައަކަށް ދީފަ ހުރި އެއްޗިއްސެއް ނޫނޭ، މީ ތިމަންނަ އަމިއްލަ މަސައްކަތުން ތިމަންނަ ހޯދާފަ ހުރި އެއްޗިއްސޭ. ދެން އެ މަލާއިކަތާ އޭނައަށްވެސް ހަމަ އެގޮތަށް ދުޢާ ކުރެއްވީ، ތިބާޔަކީ ދޮގުވެރިޔަކު ކަމުގަ ވާނަމަ، ތިބާ ކުރިން ހުރި ޙާލަތަށް ﷲ ރައްދު ކުރައްވާށިއޭ. ތިންވަނަ މީހާގެ ގާތަށް މި އަންނަނީ، އެ ކުރިން ލޯފަންވެފަ ހުރި މީހާގެ ގާތަށް، އެ މަލާއިކަތާ އޭނަގެ ޙާލަތުގަ، އޭނަ ކުރިން އެ ހުރި ޙާލަތުގަ ވަޑައިގެން ދަންނަވަނީ ހަމަ އެގޮތަށް، ފަގީރަކީމޭ، ނިކަމެއްޗަކީމޭ، އަހުލުވެރިންގެ ގާތަށް ވާސިލު ވެވޭނެ އެންމެހާ ވަސީލަތްތަކެއް ކެނޑި ގެއްލިފަ ހުރި މީހަކީމޭ. މިއަދު ތިބާ ތިމަންނައަށް އެހީތެރިކަމެއް ނުދެއްވައިފި ކަމުގަ ވާނަމަ، ތިމަންނަގެ އަހުލުވެރިންގެ ގާތަކަށް ވާސިލެއް ނުވެވޭނެ. ތިބާޔަށް މި ތަނަވަސްކަން ދެއްވި ފަރާތަށްޓަކާ ތިމަންނައަށް އެހީތެރިކަމެއް ދެއްވާށޭ. އެހިނދު އޭނަ ދަންނަވަނީ ކީކޭ؟ ތިމަންނަ ކުރިން ލޯފަން މީހެއްކަމުގަ ވީމޭ ތިމަންނަ. ނިކަމެއްޗެއްކަމުގަ ވީމޭ ތިމަންނަ، ފަގީރެއްކަމުގަ ވީމޭ ތިމަންނަ. އެ ޙާލަތުގަ ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނައަށް ލޮލުގެ ފެނުން ދެއްވިއޭ. އަދި ތިމަންނައަށް މުދާ ދެއްވާ، ތިމަންނައަކީ ތަނަވަސް މީހެއްކަމުގަ ލެއްވިއޭ. އެހެރީއޭ ތިމަންނަގެ މުދާތައް، އޮތީއޭ ތިމަންނަގެ ބަކަރިތައް. ތިބާ ތި އެދުނީ ތިމަންނަގެ ގާތުގަ ﷲ އަށްޓަކާ ދެއްވާށޭ ނޫންހޭ. ﷲ އަށްޓަކާ ތިބާ އެ ހުރިހާ މުދަލެއް ގެންދިޔަ ކަމުގަ ވިޔަސް، ތިމަންނަ އެއްވެސް ސުވާލެއް ނުކުރާނަމޭ. ބޭނުން ވަރަކަށް ގެންދާށޭ. މީ ޝުކުރު އަދާކުރުން. މީ ޝުކުރު އަދާކުރުން. އެހިނދު އެ މަލާއިކަތާ ދަންނަވަނީ، ތިމަންނަޔަކީ ﷲގެ ޙަޟްރަތުން ވަޑައިގެންނެވި މީހަކީމޭ، ތިމަންނަޔަކީ ތިބާ ތިޔަ ތިން މީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ، އެ އިމްތިޙާނުން ތިބާ ފާސްވެއްޖެ، އަދި ތިބާގެ ދެ އެކުވެރިން ފޭލިވެގެން ހިނގައްޖެ. އޭނަ ފާސްވެގެން އެދިޔައީ. އޭނާ އަތަކުން އެއްޗެއް ނުވެސް ދިޔަ. ﷲ ރުހިވޮޑިގަތުން އޭނާ ލިބިއްޖެ. އަދި ﷲގެ ނިޢުމަތްތައް އިތުރަށް ތާޒާވެގެން ވެސް ދާނެކަން ކަށަވަރު. ހަމަ އެކަލާނގެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރީމާ ގެއްލުމެއް ނެތް، ފައިދާ ހުރީ. އެކަމަކު ޝައިޠާނާ އެ ވިސްނައިދެނީ ތިބާގެ އަތުން މަދުވާނޭ، ފަގީރަކަށް އެއްޗެއް ދީފިއްޔާ. މަދުވާނޭ، ނުދޭށޭ. ހަމަ އެގޮތަށް ވިސްނަނީ މަދުވާނެ ކަމަށް. ނުދެވޭ. ނުދެވޭ. އެކަމަށް ދީފިއްޔާ އޮތީ ﷲ އިތުރުކޮށްދެއްވާނެ ކަމަށް. އިތުރުކޮށްދެއްވާނެ ކަމަށް. އެކަމަކު ހަނދާން ބަހައްޓަން ޖެހޭ ބައެއް މީހުން އެގޮތަށް އެ އާޔަތް އިނީމާ އިތުރު ވޭތޯ އެބަ ދޭ. ދެން އެބަ ބަލާ އިތުރު ވޭތޯ ވެސް. މީ ﷲ އަށް އީމާން ނުވުން އެއީ. ﷲ އަށް އީމާން ނުވުން އެއީ. އެބަ ގުނާ އެބަ މިއަށް އެއްޗެއް އިތުރުވިތޯ. ތިމަންނަ މިހިރީ އިއްޔެ މީހަކަށް 100 ރުފިޔާ ދީގެންނޭ، އެހެންވީމާ 200 300 ވަރު އިތުރުވާން ޖެހޭނެ މިއަށް. ނުވޭ އިތުރެއް. އެބަ ގުނާ ކޮންމެ ދުވަހަކު އިތުރު ވޭތޯ. ނުވޭ. އެގޮތަށް ބަލާކަށް ނޫން ދޭނީ. މީ ﷲ އަށް އީމާން ނުވުން އެއީ. އޭނަ ބަލާކަށް ނުޖެހޭ އޭނަ އިތުރު ވޭތޯ. އޭނަ ﷲގެ ވަޖުހުފުޅަށްޓަކާ އޭނަ ދޭން ޖެހޭނީ. ﷲގެ ޙަޟްރަތުން ސަވާބަށް އެދިގެން ދުނިޔަވީ ދަހިވެތިކަމަކަށްޓަކާއެއް ނޫން. އެކަމަކު ދުނިޔެވެސް އަންނާނެ. އެ ނިޔަތުގަ އޭނާ ﷲގެ މަގުގަ ހޭދަކޮށްފިއްޔާ، ދުނިޔެވެސް އަންނާނެ އޭނަގެ ގާތަށް. އެކަމަކު ދުނިޔެއަށްޓަކާއެއް ނޫން އޭނަ އެކަން ކުރަން ޖެހޭނީ. އާޚިރަތަށްޓަކާ އޭނަ ކުރަން ޖެހޭނީ. އާޚިރަތަށްޓަކާ ކުރީމާ ދުނިޔެވެސް ލިބޭ އެބަ. ދުނިޔެވެސް ލިބޭ. އެކަމަކު ދުނިޔެއަށްޓަކާ މަސައްކަތް ކުރާ މީހާ ހަމައެކަނި ދުނިޔެ ލިބޭނީ އެވެސް ބައެއް ފަހަރު ﷲ އިރާދަ ކުރައްވައިފިއްޔާ. އެކަމަކު އާޚިރަތަށްޓަކާ މަސައްކަތް ކޮށްފި މީހާ ﷲ އެބަ ޔަގީންކަން ދެއްވާފަ އާޚިރަތްވެސް ދެއްވާނަމޭ، ދުނިޔެވެސް ދެއްވާނަމޭ. އެކަމަކު އާޚިރަތަށްޓަކާއެއް ނޫން މަސައްކަތް މި ކުރެވެނީ، ދުނިޔެއަށްޓަކާ މަސައްކަތް ކުރެވެނީ. ކޮންމެއަކަސް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރައްވާ ގޮތެއް މިވެސް ނިޢުމަތްތައް ދެއްވައިގެން މި ގޮތަށް އިމްތިޙާނު ކުރެއްވީމާ މި ކާމިޔާބުވެގެން މިދަނީ ކޮން ބައެއް؟ އެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރާ މީހުން. ދެން މި މައުޟޫޢުގެ ދަށުން ﷲގެ ޙަޟްރަތަށް ﷲއަށް ޝުކުރު އަދާކުރާ ގޮތްވެސް އަހަރެމެންނަށް އެނގިއްޖެ. ކިހިނަކުންކަން ﷲއަށް ޝުކުރު އަދާކުރާނީ؟ އެއީ ﷲގެ އަމުރުފުޅުތަކަށް އަހަރެމެން ބޯލަނބާ ކިޔަމަންތެރިވުން. އެއީ ﷲއަށް ޝުކުރު އަދާކުރުމަކީ. ހަމައެކަނި ދުލުން އަލްޙަމްދުލިއްލާހި އެގޮތަށް ބުނުމެއް ނޫން އެއީކީއެއް. އެ އަދި ޝުކުރު އަދާކުރި ކަމަކަށް ނުވާނެ. އެހެން އަދި ދުލުން ބުނެލުމަކު. ޢަމަލީ ގޮތުން އޭނާ ޝުކުރު އަދާކުރަން ޖެހޭނީ. ޢަމަލީ ގޮތުން ޝުކުރު އަދާ ކުރެވޭނީ ވެސް، ހަމައެކަނި ދުލަކުން ޝުކުރު އަދާއެއް ނުކުރެވޭނެ. ދެން މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް މި މުޞީބާތްތައް މި ކުރިމަތި ކުރައްވާ، ދެރަތައް ހިތާމަތައް ކުރިމަތި ކުރައްވާ އަނެއް ޙިކުމަތް، އެއީ މިންވަރަށް މީސްތަކުން އީމާންތެރި ކުރުވުން، މިންވަރަށް އީމާންވުން. އަޅުތަކުން މިންވަރަށް އީމާންވުމަކީ މީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. ކުރީގެ ދަރުސްތަކުގަ ވަރަށް ތަފްޞީލުކޮށް މިންވަރަށް އީމާންވުމާ ބެހޭ ގޮތުން ބަޔާންވެ ހިނގައްޖެ. މިންވަރަށް އީމާންވުމަށްޓަކާ، މީސްތަކުން މިންވަރަށް އީމާންވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ މުޞީބާތްތައް ކުރިމަތި ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ވަނީ މިންވަރު ކުރައްވާފަ. އެކަން އަޅުގަނޑުމެންނަށް މި ކުރީގެ ދަރުސް އަޑުއެއްސެވި ބޭފުޅުންނަށް އެނގިވަޑައިގެންފަ ހުންނާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ މި ހިންގަވާ ހުރިހާ ކަމެއް ކުރިން ވަނީ މިންވަރު ކުރައްވާފަ. މަޚުލޫޤުން ހެއްދެވުމުގެ 50,000 އަހަރު ކުރިން ﷲ ވަނީ މިންވަރު ކުރައްވާފަ ހުރިހާ ކަމެއް. މި ދުނިޔޭގަ މި ހިނގާ، މި ކާއިނާތުގަ މި ހިނގާ ހުރިހާ ކަމެއް ﷲ ވަނީ މިންވަރު ކުރައްވާފަ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "أهم يقسمون رحمة ربك." ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ރަޙްމަތް އެމީހުން ހެއްޔޭ މިންވަރު ކުރަނީ؟ އެމީހުންހޭ ބަހަނީ؟ މީސްތަކުން ހެއްޔޭ ބަހާ އުޅެނީ މީސްތަކުންނާ؟ ﷲގެ ރަޙްމަތް. ކަލެއަށް މިވެނި ވަރަކަށް، ކަލެއަށް މިވެނި ވަރަކަށް، ކަލެއަށް މިވެނި ވަރަކަށް. މީސްތަކުން ކުރާ ކަމެއް ހެއްޔޭ އެއީ؟ ﷲ ވަޙީ ކުރަނީ، "نحن قسمنا بينهم." އެމީހުންގެ މެދުގަ ތިމަން ﷲ އެ ރަޙްމަތް ބެއްސެވީ، މިންވަރު ކުރެއްވީ. ތިމަން ﷲ އެދިވޮޑިގަންނަވާ ގޮތަކަށް. އެކަލާނގެ ވަނީ ހުރިހާ ކަމެއް ބައްސަވާފަ. "نحن قسمنا بينهم معيشتهم." ތިމަން ﷲ އެމީހުންގެ މެދުގަ އެމީހުންގެ ދިރިއުޅުން ބެއްސެވީ، މިންވަރު ކުރެއްވީ. "في الحياة الدنيا." ދުނިޔޭގެ ޙަޔާތުގަ. ދުނިޔޭގެ ޙަޔާތުގަ މީސްތަކުންގެ ހުރިހާ ކަމެއް އޮތީ، ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ތިމަން ﷲ އޮތީ މިންވަރު ކުރައްވާފަ. އެމީހަކަށް ލިބޭ މިންވަރަކަށް އެމީހަކަށް ލިބިގެން ދާނެ. މީސްތަކުންނަށް ﷲ މިންވަރު ކުރެއްވި، މީ މީސްތަކުން ކުރާ ކަމެއް ނޫން މިއެއް. މީސްތަކުން ކުރާ ކަމެއް ނޫން. މިސާލަކަށް ބައެއް ދީންތަކުގެ އަހުލުވެރިން އެމީހުން އެބަ ބުނޭ، ތިމަންނަމެންގެ ޤިސްމަތު ތިމަންނަމެން އަމިއްލައަށް ލިޔަނީ. ތިމަންނަމެން އަމިއްލައަށް ކަނޑައަޅަނީ ތިމަންނަމެންގެ ޤިސްމަތު. ތިމަންނަމެންގެ މިންވަރު. އެއީ މީހަކު ކުރާ ކަމެއް ނޫނޭ އެއީ. ބައެއް މީހުން، ގިނަ މީހުން އީމާނެއް ނުވޭ މިންވަރަކަށް. އެމަ ﷲ މި މުޞީބާތްތައް އެބަ ކުރިމަތި ކުރައްވާ އެބަ އެ މިންވަރަށް އީމާން ވަނީ ކޮން ބައެއްތޯ ބެއްލެވުމަށްޓަކާ. މިންވަރަށް މީސްތަކުން އީމާންތެރި ކުރެވުމަށްޓަކާ. "فالرزق مقسوم." ރިޒުޤު ވަނީ ﷲ މިންވަރު ކުރައްވާފަ. "والمرض مقسوم." ބަލިވެސް ވަނީ މީސްތަކުންނަށް ﷲ މިންވަރު ކުރައްވާފަ. އެ މިންވަރު ކުރެއްވި މީހަކަށް މިންވަރު ކުރެއްވި ވަރަކަށް އެކަން ވެގެން ދާނެ. އެ މީހަކަށް އެ ރައްދެއް ނުކުރެވޭނެ. މީހަކަށް އަދި ނުވެސް ޖެއްސޭނެ ބައްޔެއް. "والعافية مقسومة." އަދި ޢާފިޔަތު ވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފަ. އެވެސް ވަނީ ނިންމަވާ ބައްސަވާފަ. އެހެންމާ އަހަރެމެންނަށް އޮތީ ﷲ މިންވަރު ކުރެއްވި ގޮތަކަށް ރުހުން. މިންވަރުފުޅަށް ފާޑު ކިޔާ ޝަކުވާ ކުރުމެއް ނޫން. މިންވަރުފުޅަށް ފާޑު ކިޔާ ޝަކުވާކޮށް ޒަމާނަށް ހަޑި ހުތުރު އެއްޗެހި ގޮވުމެއް ނޫން. އަދި އަހަރެމެން ބައްޔެއް ޖެހުނީމާ ނިކަމެތިކަން ފާޅުކޮށްގެން ނުވާނެ. އެއީ ﷲ މިންވަރު ކުރައްވާފަވާ ކަމެއް. އެއީ އެ މިންވަރު ކުރެއްވީތީވެ ޖެހުނީ. އެހެންމާ އަހަރެމެން ނިކަމެތިކަން ފާޅުކޮށްގެން ނުވާނެ. އަދި އަހަރެމެން ޤަދަރަށް ފާޑު ކިޔާ، ޤަދަރަށް ނުރުހުންތެރިކަން ފާޅުކޮށްގެން ނުވާނެ. މިންވަރުފުޅަށް. އަދި ޒަމާނަށް އަހަރެމެން ހަޑި ހުތުރު އެއްޗެހި ގޮވައިގެން ވެސް ނުވާނެ. މި ހުރިހާ ކަމެއް ވަނީ ﷲ ގެ ޙަޟްރަތުން މިންވަރު ކުރެވިފަ. އެމަ މުއުމިނެއްގެ ހައިސިއްޔަތުން އަހަރެމެންނަށް އެނގެން ޖެހޭނެ މިކަން މި ކުރިމަތިވެގެން މިއައީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން މިގޮތަށް މިންވަރު ކުރައްވާފަ ވީމައޭ. މި މީހެއްގެ ސަބަބުން ތިމަންނަޔަށް ކުރިމަތިވީ ކަމެއް ނޫނޭ. ގިނަ ފަހަރަށް މި ވާ ގޮތަކީ ދެރައެއް ކުރިމަތިވީމާ ކޮންމެސް މީހެއްގެ ބޮލުގަ މި އެޅުވެނީ. ކޮންމެސް މީހެއްގެ ބޮލުގަ މި އެޅުވެނީ. އެހެން މިންބަރުފުޅަށް ފާޑު ކިޔަނީ. އެހެން ނޫނިޔާ ޒަމާނަށް ހަޑި ހުތުރު އެއްޗެއް މި ގޮވަނީ. މީ އަހަރެމެންނަށް އެކަށީގެންވާ ކަމެއް ނޫން. އެއީ މުޅިން ޢަޤީދާއާ ޚިލާފު ކަމެއް. އެއީ މާތް ﷲ ރަސޫލު ޢުބާދަތު ބުނު ޞާމިތު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ވިދާޅުވަނީ، އޭ ލޯބިވާ ދަރިފުޅާއޭ، إنك لن تجد طعم حقيقة الإيمان. ތިބާޔަށް އީމާންކަމުގެ ޙަޤީޤީ މީރުކަން އިޙްސާސެއް ނުކުރެވޭނެ، ތިބާ މިފަދައިން ދެނެގެންފުމަށް ދާންދެން އެއީ ތިބާޔަށް ޖެހެން އޮތް ކަމެއް، ތިބާޔަށް ނުޖެހި ނުދާނެ ކަމާ، އަދި ތިބާޔަށް ޖެހެން ނެތް ކަމެއް، ތިބާޔަށް ނުޖެހޭނެކަން ތިބާ ދެނެގެންފުމަށް ދާންދެން. ތިބާ މިންވަރަށް އީމާންވި ކަމުގަ ނުވާނެ. އަދި އީމާންކަމުގެ ފޮނިކަން ތިބާޔަކަށް އިޙްސާސެއް ނުކުރެވޭނެ. މިކަން ތިބާ ދެނެގެންފުމަށް ދާންދެން. އެހެނީ ތިމަންނަ އަޑުއެހީމޭ ﷲ ގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނިކޮށް، إن أول ما خلق الله القلم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ހެއްދެވި ގަލަމެއް. فقال له اكتب، އެ ގަލަމަށް ﷲ ވަޙީ ކުރެއްވި ލިޔާށޭ. قال رب وماذا أكتب، ގަލަން ދެންނެވި އޭ ރައްބޭ، ކޯޗެއްހޭ ލިޔާނީ؟ ﷲ ވަޙީ ކުރެއްވީ، اكتب مقادير كل شيء حتى تقوم الساعة، ހުރިހާ އެއްޗެއްގެ މިންވަރު ލިޔާށޭ ޤިޔާމަތާ ހަމަޔަށް. ޤިޔާމަތާ ހަމަޔަށް ވާން ހުރި ހުރިހާ ކަމެއް ލިޔާށޭ. يا بني، އޭ ލޯބިވާ ދަރިފުޅާއޭ، إني سمعت رسول الله صلى الله عليه وسلم يقول، ތިމަންނަ އަޑުއެހީމޭ ﷲ ގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނިކޮށް، من مات على غير هذا فليس مني، މި ޢަޤީދާ ނޫން ގޮތެއްގެ މަތީ ހުރެ މަރުވާ މީހާ، މި ޢަޤީދާއާ ޚިލާފަށް ޢަޤީދާ ބަހައްޓައިގެން ހުރެ މަރުވާ މީހާ، فليس مني، އެއީ ތިމަން ކަލޭގެފާނާ އެއްވެސް ގުޅުމެއް ހުރި މީހެއް ނޫނޭ. މި ދީނާ އެއްވެސް ގުޅުމެއް ހުރި މީހެއް ނޫނޭ. މި ނޫން ޢަޤީދާއެއްގެ މަތީގަ މަރުވާ މީހާ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް މި މުޞީބާތްތައް މި ކުރިމަތި ކުރައްވަނީ، އޭނަ މިންވަރުފުޅަށް އީމާންވާ މިންވަރު ބެއްލެވުމަށްޓަކާ. މިންވަރުފުޅަށް ފުރިހަމަ ގޮތުގަ އީމާންވޭތޯ ބެއްލެވުމަށްޓަކާ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މުޞީބާތެއް ކުރިމަތިވީމާ، އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ނިކަމެތިކަން ފާޅުކޮށްގެން ނުވާނެ. ކެތްތެރިވާން ޖެހޭނީ. ވިސްނަން ޖެހޭނީ މީ ﷲ ތިމަންނަޔަށް ކޮންމެވެސް މަޤްޞަދެއްގަ މިންވަރު ކުރެއްވި ކަމެކޭ މީ. މިކަމަށް ތިމަންނަ ކެތްތެރިވެއްޖިއްޔާ، ތިމަންނަޔަށް މިއަށްވުރެ ރަނގަޅު ގޮތް މެދުވެރި ކުރައްވަވާނެ. އެއީ ﷲ އަޅުތަކުން އެ އިމްތިޙާނު ކުރައްވަނީ ގޮތްގޮތަށް. ގޮތްގޮތަށް އިމްތިޙާނު ކުރައްވަނީ. އެކަމު ކޮންމެސް ހެވެއް މީގެ ފަހަތުގަ ވާނެ. އެގޮތަށް ކޮންމެ މުސްލިމަކު ވިސްނަން ޖެހޭނީ. އެއީ ﷲ އެކަލާނގެ މުއުމިނު އަޅަކަށް ދެރައެއް މިންވަރެއް ނުކުރައްވަވާނެ. ޝައްކެއްވެސް ނެތް. ދެރައެއް މިންވަރެއް ނުކުރައްވަވާނެ. ބައެއް ފަހަރު ޝައިޠާނާ ވަރަށް މަސައްކަތް ކުރާނެ އެފަދަ ދަނޑިވަޅުތަކުގަ، އެ މުޞީބާތް ކުރިމަތިވާ، ހިތާމަތައް ކުރިމަތިވާ ދަނޑިވަޅުތަކުގަ ﷲ އާ މެދުގަ ނުބައި ވިސްނުން ވައްދަން އޭނާ ވަރަށް މަސައްކަތް ކުރާނެ. ﷲ އާ މެދުގަ ނުބައި ހީކުރުންތައް ހީކުރުވަން އޭނާ ވަރަށް މަސައްކަތް ކުރާނެ. ގިނަ ފަހަރަށް ކާމިޔާބުވެސް ވާނެ ހަމަ އޭނާޔަށް. އެ މުޞީބާތް ޖެހޭ ވަގުތަކީ އެއީ ހަމަ އެފަދަ ނުބައި ވިސްނުންތައް ހަމަ އީމާންތެރިކަން ކިރިޔާވެސް ބަލިކަށިޔާ ވަންނާނެ. ކިރިޔާވެސް ބަލިކަށިޔާ ވަންނާނެ. އެކަމުން އަޅުގަނޑުމެން އެކަމަށް ހުޝިޔާރުވާން ޖެހޭނެ. ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، المؤمن القوي خير وأحب إلى الله من المؤمن الضعيف. ވަރުގަދަ މުއުމިނު މީހާ، މާނައަކީ އީމާންތެރިކަން ވަރުގަދަ ނުވަތަ ޖާނުން ވަރުގަދަ މުއުމިނު މީހާ، ﷲ ގެ ޙަޟްރަތުގަ މާ ހެޔޮކަން ބޮޑޭ، އަދި ﷲ ގެ ޙަޟްރަތަށް މާ ލޮބުވެތިކަން ބޮޑޭ، ނިކަމެތި މުއުމިނު މީހާއަށްވުރެ. ޖާނުން ބަލިކަށި، ނުވަތަ އީމާންކަން ބަލިކަށި މުއުމިނު މީހާއަށްވުރެ. وفي كل خير، ދެބައި މީހުންގެ ވެސް ހެޔޮކަން އެބަ ހުއްޓޭ. މާ ނިކަމެތި މުއުމިނު މީހާ ކިބާގެ ވެސް، ވަރުގަދަ މުއުމިނު މީހާ ކިބާގެ ވެސް. އެހެންނަމަވެސް ވަރުގަދަ މުއުމިނު މީހާޔަށް ނިކަމެތި މުއުމިނު މީހާޔަށް ނުކުރެވޭ ބައިވަރު ކަންތައްތައް ކުރެވޭނެ ދީނީ ގޮތުން. ޖާނުގަ ވަރު ހުރީމާ، އޭނަ ގިނަ ރޯދަ ވެސް ހިފޭނެ. ސުންނަތް ރޯދަތައް. ގިނަ ވަގުތު އަޅުކަމުގެ އޭނަ ހޭދަ ކުރެވޭނެ. ޖިހާދުގެ މައިދާނުގަ ގިނަ ކަންތައްތަކެއް ކުރެވިގެން ދާނެ. ޙައްޖުގެ އަޅުކަން އަދާ ކުރާއިރުގަ ކަންތައްތައް ފުރިހަމައިން އަދާ ކުރެވޭނެ ޖާނުން ވަރުގަދަ މުއުމިނު މީހާގެ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިރުޝާދެއް ދެއްވަނީ، احرص على ما ينفعك، ތިބާޔަށް ފައިދާ ހުރި ކަންތައްތަކަށް ތިބާ ދަހިވެތިވާށޭ. ތިބާޔަށް ފައިދާ ހުރި ކަންތައްތަކަށް ތިބާ ދަހިވެތިވާށޭ، ولا تعجزن، ނިކަމެތިކަން ފާޅު ނުކުރާށޭ. ނިކަމެތިވެ ނުގަންނާށޭ ހެޔޮ ކަމެއް ކުރަން. ފަސް ނުޖެހޭށޭ ހެޔޮކަމެއް ކުރަން. ނުކުޅެދި ނުގަންނާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވަނީ. ދެން ޙަދީޘްފުޅު ކުރަންވާ، "إن أصابك شيء"، ދެން ތިބާއަށް މުޞީބާތެއް ކުރިމަތިވެއްޖިއްޔާ، ދެރަ ގޮތެއް ކުރިމަތިވެއްޖިއްޔާ، ހިތާމައެއް، ބައްޔެއް، ތިމާ މީހާ ނޭދޭ ކަމެއް، ހިތާމައެއް، އޭނާ އުދާސްވާ ފަދަ ކަމެއް، ބޭޤަރާރުވާ ފަދަ ކަމެއް، ތިބާއަށް ކުރިމަތިވެއްޖެ ކަމުގަ ވާނަމަ، "فلا تقل"، ތިބާ މިހެން ނުބުނާށޭ، "لو أني فعلت كذا لكان كذا وكذا." މިވެނި ގޮތަކަށް ތިމަންނަ ކަންތައް ކުރިނަމަ، އެވެނި މިވެނި ގޮތަކަށް ކަންތައް ވީހޭ، އެހެން ނުބުނާށޭ ނަމަނަމަ. އެއީ މިންވަރުފުޅަށް ފާޑު ކިޔުން އެއީ. މުޞީބާތެއް ޖެހުނީމާ މި ބުނަނީ ތިމަންނަ އެހެން ހެދިނަމަ މިހެން ނުވީހޭ. ވަރަށް ގިނައިން އަހަރެމެންގެ ދުލުން ކިޔޭ އެއްޗެއް އެއީ. ﷲ ދެރަ ގޮތެއް މިންވަރު ކުރެއްވީމާ ނުވަތަ މުޞީބާތެއް ކުރިމަތިވެގެން މިވެނި އެވެނި ގޮތަކަށް ތިމަންނަ ކަންތައް ކުރިނަމަ މިހެން ނުވީހޭ. ނުވަތަ މިވެނި މީހަކު މިތަނަށް ނާނަމަކާ މިހެން ނުވީހޭ. މިކަހަލަ ގޮތްގޮތަށް ބުނޭ. އެއީ މިންވަރުފުޅަށް ފާޑު ކިޔުން އެއީ. ނަބިއްޔާ ޙަދީޘްފުޅު އެގޮތަށް ނަމަނަމަ ނުބުނާށޭ. "ولكن قل"، އެހެންނަމަވެސް މިފަދައިން ބުނާށޭ، "قدر الله وما شاء فعل." "قدر الله وما شاء فعل." މީ ﷲ ގެ މިންވަރުފުޅޭ. ﷲ މިންވަރު ކުރެއްވި ގޮތޭ، މީ އެކަލާނގެ އިރާދަ ކުރެއްވި ގޮތަށޭ ކަންތައް ކުރެއްވީ. އެހެން އަހަރެމެން ބުނަން ޖެހޭނީ. އެއީ އަހަރެމެން މުއުމިނުންގެ ޢަޤީދާއަކަށް ވާން ޖެހޭނީ. ﷲ މިންވަރު ކުރެއްވި ގޮތް އެއީ. ﷲ މިންވަރު ކުރެއްވި ގޮތް. އެއަށް އަހަރެމެން ރުހެން ޖެހޭނީ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، "فإن لو تفتح عمل الشيطان." އެގޮތަށް ކުރިމަތިވާ ދެރަތަކުގެ މައްޗަށް ނަމަ ކިޔުން. ކުރިމަތިވާ ދެރަތަކުގެ މައްޗަށް ނަމަ ކިޔުމަކީ އެއީ ޝައިޠާނާގެ ޢަމަލުތައް ހުޅުވާލަދޭ ކަމެކޭ އެއީ. ޝައިޠާނީ ޢަމަލުތައް ހުޅުވާލަދޭ ކަމެކޭ އެއީ ނަމަ ކިޔުން. އެހެންމާ ކުރިމަތިވާ ދެރައެއްގެ މައްޗަށް، މާނައަކީ ފާއިތުވީ ދެރައެއްގެ މައްޗަށް، މުޞީބާތެއްގެ މައްޗަށް ނަމަ ކިޔުމަކީ އެއީ މަނާ ކުރައްވާފަވާ ކަމެއް. އެހެންނަމަވެސް މުސްތަގުބަލުގަ ރަނގަޅު ކަންތައްތަކަށް އުއްމީދުގެ މާނާގެ ނަމަ ކިޔުމަކީ ހުއްދަ ކަމެއް. މިސާލަކަށް ތިމަންނަ ހެޔޮލަފާ މީހެއްގެ ގޮތުގަ ވާނެ ނަމައޭ. ތިމަންނައަށްވެސް ﷲ ތަނަވަސްކަމެއް ދެއްވާނެ ނަމައޭ. ތިމަންނައަކީވެސް ޢިލްމުވެރިއެއް ކަމުގަ ލައްވާނެ ނަމައޭ. އެގޮތަށް މުސްތަގުބަލަށް އެގޮތަށް ނަމަ ކީދާނެ ހެޔޮ ކަންތައްތަކަށް، އެ އުއްމީދުގެ މާނާގެ އެފަދަ އުއްމީދުތައް އެކަށީގެންވޭ. ދުޢާއަކަށް ބަދަލުވުން ވެސް، ދުޢާއަކަށް ބަދަލުވެ، ﷲ އޭނާގެ ދުޢާ އިޖާބަ ކުރެއްވުން ވެސް އެކަށީގެންވޭ. އެގޮތަށް ނަމަ ކިޔޭނެ. އެކަމަކު ނަމައެއް ނުކިޔޭނެ ފާއިތުވާ ދެރައެއްގެ މައްޗަކަށް. ފާއިތުވެގެން ދިޔަ ދެރައެއްގެ މައްޗަކަށް ނަމައެއް ނުކިޔޭނެ. އެގޮތަށް ނަމަ ކިޔާފިއްޔާ އެއީ މިންވަރުފުޅަށް ފާޑު ކިޔުން އެއީ. މިންވަރުފުޅަށް ފާޑު ކިޔުން އެއީ. އޭރުން އޭނާއަށް ކުރިމަތިވީ މުޞީބާތުގަ އޭނާ ފޭލިވެގެން އެދިޔައީ. އެގޮތަށް މިންވަރުފުޅަށް ފާޑު ކިޔާފި ކަމުގަ ވާނަމަ. އެހެންކަމުން މިންވަރުފުޅަށް އީމާންވުން، މިންވަރަށް އީމާންވުން، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޞީބާތްތައް އެކަލާނގެ މުއުމިނު އަޅާއަށް ކުރިމަތި ކުރައްވާ ޙިކުމަތެއް އެއީ. ދެން އޮތް ޙިކުމަތް ދެން އަންނަ ރެޔަކު އިންޝާﷲ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޞީބާތް ކުރިމަތި ކުރައްވާ ހިނދުގަ އަޅުގަނޑުމެންގެ ޢަޤީދާ ސީދާ ކުރުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.